హాయ్ ఫ్రెండ్స్, అందరూ బాగున్నారా? దిస్ ఇస్ బిందు. మీరు చూస్తున్నారు అమ్మూస్ క్రాఫ్ట్స్ అండి. ఈరోజు నేను మీకు ఒక కషాయం అనమాట. ఆ కషాయం పాతకాలం నాటి అమ్మమ్మ తాతయ్యలు వాళ్ళంతా చేసుకొని తాగేవాళ్ళంట. అది పడిశము, దగ్గు, గొంతు నొప్పి, అజీర్తి ఉండేవాళ్ళు దీన్ని తీసుకునేవాళ్ళంట. నాకు తెలిసిన అమ్మ వాళ్ళు ఎప్పుడు వాళ్ళ ఇంట్లో దాన్ని తాగుతుంటే మీకు షేర్ చేసుకోవాలని అనుకున్నాను, అందుకే ఈ వీడియో తీస్తున్నానండి. అమ్మ, దానికి కావాల్సిన పదార్థాలు ఏమమ్మా? జీలకర్ర, లవంగాలు, తెల్లగడ్డ, కరివేపాకు, కొత్తిమీర, పుదీనా, చెక్క, నిమ్మకాయ, అల్లము, పసుపు, మిరియాలు, తేనె. అవునమ్మా. ఇంకేమన్నా వేసుకోవచ్చమ్మా దాంతో? ఏం అవసరం లేదే సార్. బెల్లం అంటారు కదమ్మా? బెల్లమైనా వేసుకోవచ్చు, తేనె అయినా వేసుకోవచ్చు. రెండిట్లో ఏదైనా వేసుకోవచ్చు. ఏదైనా వేసుకోవచ్చు. సరేమ్మా. మిరియాలు, జీలకర్ర, లవంగాలు, తెల్లగడ్డలు, చెక్క, పుదీనా, కరివేపాకు, కొత్తిమీర, అల్లం, పసుపు పొడి మలిపించుకోవాలి. అమ్మ అల్లం తురుముకున్నారండి. అది బాగా మొత్తం ఈ కరివేపాకు ఇవన్నీ కూడా బ్లాక్ అయ్యేంత వరకు బాగా మగ్గాలంట. అన్నీ మగ్గిన తర్వాత ఫిల్టర్ చేస్తున్నారు. చాలా ఘాటుగా వస్తుందండి స్మెల్. ఫిల్టర్ చేసిన తర్వాత ఒక 2 స్పూన్లు వరకు తేనె, మీకు సరిపడా తేనె, ఒక హాఫ్ నిమ్మకాయ పిండుకోవాలంటండి. పిండుకొని ఇదండి, ఇదే అండి కషాయము. దీన్ని తాగితే కోల్డ్, దగ్గు అంతా రాదంట. చిన్నపిల్లలకి తక్కువ క్వాంటిటీతో ఇవ్వాలి. అల్సరు, గ్యాస్ ట్రబుల్ ఉండే వాళ్ళు కొంచెం తక్కువ క్వాంటిటీతో తీసుకోవాలండి, ఎక్కువ తీసుకోకూడదు వాళ్ళు. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.